자연주의자이자 에세이 작가인 존 버로스는 지금까지도 그래왔고 앞으로도 항상 지키려고 노력하는 결심 한 가지는 바로 소소한 일에 초연해지는 것이다라고 말했습니다. 일상을 되돌아보면 수도꼭지가 고장나 물이 새고 양말을 짝짝이로 신고 외출을 하고 냉장고에 우유가 떨어지고 차 기름은 바닥이 나고 정원 잔디도 깎아야 하고 저녁 요리에 넣을 고기를 녹여야 하는데 깜박할 때가 있지 않나요? 이러한 소소한 일들이 쌓이고 쌓이면 하루가 엉망진창이 되어버립니다. 그러나 그런 것에 연연하지 않으면 이야기는 달라집니다. 항상 넓게 생각할 순 없지만 한 걸음 뒤로 물러나 소소한 일을 너그럽게 바라보세요. 그러면 소소한 일들이 아무리 많다고 해도 이에 휘둘리지 않고 여유를 가질 수 있을 것입니다.